다경 씨 수고 많았어요. 네, 안녕하세요. 수고 많았어요. 에, 오늘은 이 공부를 한동안 해서 이 초급을 다시 한번 앞에부터 할게요. 다 잊어버린 것 같아서 복습할게요. 다음 주도 누구 한 사람도 들어올 거예요. 네, 저 강동구에 사는 사람 들어올 거예요. 자, 3페이지 봅니다. 3페이지. 3페이지. 읽은 3페이지 한번 볼까요? 네, 내가 쭉 훑어나갈 테니까 이 기초는 굉장히 중요한 거기 때문에 대충 하고 넘어가면 안 돼요. 자, 3페이지 봅니다. 가운데 보시면은 만물은 음과 양으로 되어 있다. 이거 아시는 거죠, 그죠? 음은 금수고 양은 목화다. 가운데 오행이 토다. 자, 이것을 합쳐 일월 화수 목금 토가 생성된 것이다. 달력을 보시라. 일주일인 것이다. 이것이 음양오행인 것이다. 음양오행은 즉 자연인 것이다. 사람은 자연의 일부분으로 그 자연과 함께하는 것이다. 바로 그 학문이 명예인 것이다. 그래서 나무고 뭐고 간에 이제 항상 생각하실 것은 우리가 이거는 갑목과 을목이 항상 목이 천간에 있는 것은 좋은 거예요, 사주에. 오행은 뭐냐? 나무를 키우기 위한 하나의 방법이에요, 그죠? 그런 것이니까 참고로 하시고 지금 현재 그 서정 씨는 기해, 을해, 병호, 정묘니까 천간에 목이 하나 있어요, 목이. 목이 있고 또 다경 씨는 지금 신금, 정화, 병화, 기토가 있는 거예요. 이거 목이 없지요. 이게 뭐냐면 목이 없는 거야. 어? 이제 목이 없으면 내가 전번에도 말씀드렸잖아. 하여튼 사주라는 이름에다 것은 먹을러 준다고. 자기를 위해서 살아야지 나무에 살 필요 하나도 없어요. 꼭 아셔야 돼. 내 말 명심하세요. 다 소용없어요. 신랑이고 내 자식이고 다 필요 없다니까. 응? 그래서 항상 자강불식이라는 말 있잖아요. 자강불식. 내가 능모에 잘 살려고 그러면 내가 힘이 있어야 되는 거예요. 지금 현재 고생되시지만 이 공부 해놓으시면 절대 힘들지 않습니다. 큰 도시입니다. 그 다음에 4페이지 봅니다. 우리가 이제 갑을병정은 다 알아요. 그죠? 네. 지지의 자축인묘 신성미도 다 알아요. 여기 어떤 놈이 더하기고 어떤 놈이 빼기인 줄 압니다. 네, 그죠? 음양을 꼭 아셔야 되는 거예요. 음양은 꼭 중요하다고 그랬어요. 제가. 그죠? 음양. 네, 자, 오행을 뜻하는 글자 6페이지입니다. 6페이지. 한번 쭉 리뷰를 할게요. 오행을 뜻하는 글자는 다 한 것 같다. 목은 뭐야? 갑목하고 인목이 있죠. 갑목하고 을목이 있죠. 그죠? 지지에는 뭐야? 인목하고 묘목이 있죠. 네, 그죠? 꼭 아셔요. 화는 뭐예요? 병화하고 정화가 있고 지지에는 사화가 오화가 있다. 토는 무토가 있고 기토가 있고 그 다음에 지지에는 진술, 충미가 이렇게 있다. 그러니까 토는 6자입니다. 그게 뭐야? 목화, 토, 금 중에서 토는 6개예요. 그 다음에 또 중요한 건 뭐냐면 인묘진할 때 그 진짜가 목도 되고 상황에 따라서는 토도 되는 거예요. 수도 되는 거겠고 이제 그걸 배우시는 거예요. 그 다음에 사오, 미는 미자가 여름도 되지만 그 미자 자체가 뭐가 돼요? 미자가 그게 토도 되는 거예요. 토도 되는 겁니다. 그 다음에 금은 뭐예요? 경금, 신금이 있고 신금, 유금이 있는데 그 신유, 술이 술자 자체가 가을도 되지만 그 술자는 벼가 다 익어서 딱 꼬부라진 글자예요. 그게 신유술이. 그래서 이 신유술 있잖아요. 신유술. 그래서 가을철이 되면 이때가 돼야 농사가 마무리되는 거예요. 이때가 돼야. 그죠? 요때 자르면은 못 먹는 거예요. 손해보는 거예요. 그죠? 요때 벼가, 이 술자가 벼가 딱 머리를 숙였을 때 이게 돈이 되는 거예요. 돈이. 그죠? 여기 보면 여기 인묘지란 이게 나무 벼야. 나무 벼가 나중에 다 익은 거야, 이게. 그리 보는 거예요. 그죠? 나무 벼가 다 익은 거예요. 익으니까 뭐야? 머리를 팍 숙이는 거예요. 그러니까 이때 비가 오면 안 된다는 얘기죠. 지금 가을 빛이 좋아요, 나빠요, 요새? 나쁜 거예요, 나쁜 거예요.
그러니까 이것이 자연 그대로 공부하시면 되는 거야. 그 다음에 수는 임계수가 있고, 지제는 해자가 있다. 그러니까 축은 그것이 수도 되지만 상황에 따라서는 아주 뜨거운 찬 흙도 된다. 아셔야 돼. 그 다음에 7페이지입니다. 소령씨 화면이 안 보여. 카메라가 너무 내려가서 좀 올리세요. 그래서 사주팔자는 위에 넉자를 청간, 아래 넉자를 지지라 하며 그 밑에 숨어있는 곳을 지장간이라 한다. 꼭 아셔야 됩니다. 그래서 아마 다음 주부터는 민정이라고 2기, 3기 때 졸업한 학생이 있어요. 한 5년 전에. 근데 이게 다 잊어버렸다고 이제 안 하다가 이제 공부 시작한다는 겁니다. 초급반에 들어올 거야. 네? 그거 배운 사람 달라요. 금방 알죠. 그래서 그냥 금세 따라가기 위해서 하려고 그러는 거지, 이제. 네. 그래서 반드시 내가 말하는 것은 그 밑에 7페이지 보면 청가는 가불병정이 있다 그러면 뭐 반드시 이게 어떤 게 더하기고 어떤 게 빼기라는 걸 반드시 아셔야 돼. 아시겠습니까? 더하기 빼기를 완전히 아셔야 돼요. 그 다음에 지지가 어떤 게 빼기고 어떤 게 더하기다. 그러니까 지지 같은 것은 뭐야? 가불병정은 지그자고 나오니까 금세 오행을 외울 수가 있어요. 그죠? 예, 예. 근데 지지는 안 그렇단 말이에요. 지지는 내가 말했죠. 동물이 작거나 풀을 먹으면 마이너스다. 그래, 이렇게 해놓고 이렇게 해보니까 다 되더라고. 풀을 먹거나. 그렇죠. 저기 하는 동물이 작은 거는 그럼요. 떼기니까. 이건 선생님이 그냥 공부해가지고 가르칠 때, 이 가르쳐서 맞는 거니까 이게 딱 하는 거예요. 여러분들 왜 저를 한테 공부하냐면, 제가 사주를 많이 받고 경험이 많은 사람 아니에요. 그렇기 때문에 저 강의 속에는 뭐 몇십 년의 그 노하우가 있는 거예요. 그래서 그 학생들이 저한테 공부하러 많이 오는 거예요. 지금 이 코로나 시국에 대학 평생교육대학에 20명씩 있는 데가 저희 뒤에밖에 없습니다. 2명, 3명, 4명 그래요. 해강이 안 돼. 그러면 폐강이지 뭐 그 인원 갖고 어떻게. 그거 안 된다고. 그럼 8페이지입니다. 그 사주팔자 밑에는 반드시 지장간이 있는데 지장간을 꼭 외우셔야 돼요. 어떤 선생은 이거 지장간 외울 필요 없다고 하는 놈도 있어요. 이거 기가 막히는 사람도 있습니다. 지장간이 굉장히 중요한 거예요, 이게. 명심하십시오, 이거 꼭. 자, 내가 하나 써줘. 이 지장간의 중요한 걸 한번 써볼게요, 지금. 우리 다경 씨가 병진일 줄 아는 말이에요, 병진. 그죠? 병진이죠? 자, 봐요. 지장간이 어떻게 중요한가 볼게요. 자, 병진이에요. 진 쪽에, 우리 지장간에 뭐야? 진 쪽에 을개무가 있죠? 을개무가 있죠? 을개무가 있는 거예요, 이렇게. 서정씨, 왜 그 머리만 보여요? 머리 검은 데만 보여. 아, 그럼 좀 내리세요. 여기 이게 너무 높아서 그런가 봐요. 머리만 보신다니까? 자, 카메라 너무 높아서 그래. 이 지장간이 어떤가 한번 보시라고. 지장은 중경성이 하는 게, 이 보면은 이게 무게합이죠? 무게합이라고 그러죠? 무게합 아니 무게합파. 그죠? 예. 여기 보면 병진 말고도 무진이 있어, 무진. 무진이 또 있어, 무진. 화토동법을 해가지고 병화나 무진이나 거의 뜻이 같아요. 여기 보면 진은 또 똑같이 을개무죠? 지장간이 중요한 건 말씀드린 거야. 여기 무게합이 있단 말이야. 이 토의 수는 누구예요? 토의 수는. 남자 토의 수는 누구죠? 또 그려볼게. 이 토죠, 토생 금이죠? 금생 수죠? 수생 목이고, 목생 화예요. 그죠? 자, 여기 남자라고 그러면 여기 누구예요? 여기? 수가 누가가 되죠? 다경씨 이게 누가 되죠? 아버지? 아버지도 되고 또 누구야? 친정 아버지도 되고 또 누가 돼? 이게 누가 된다고 그랬어요? 남자가 볼 때 처가 되는 거야? 마누라가 되는 거야? 처가 되는 거예요. 남자가 볼 때. 네, 그렇게 되는 거예요. 자, 내가 이 지장간의 중요성을 말씀드리는 거야. 그럼 이를 무진수 같은 경우에는 무게합 해보면 여기 무게합에 이렇게 해가지고 이게 자기 마누라랑 합한 거 아니야 이게. 내가 남자가 내 마누라가 여기 있잖아요. 그죠? 근데 이 사람은 결과적으로 또 뭐야? 지장간에 보면 그 밑에 있는 무게합을 또 해. 이 얘기는 뭐예요? 이 얘기는 무슨 얘기가 될까요? 자,
남자 사주에 이 여자죠. 내 마누라죠. 네. 여기 내 마누라. 여기 내 처란 말이야. 내 처란 말이야. 내 처. 내 처 옆에 또 누가 있어요? 남자가 또 있잖아. 아, 또 있는 거야. 그럼 무지일주는 부부싸움 잘할 수가 있어. 여자가 들락날락 한다고. 아, 여기 병진은 거기 없는 거야. 여기 병진. 요거밖에 없는 거야. 여기는 뭐야? 화급금이 남편 아니야 남자. 여기 남편이 없는 거예요. 이게 항상 이 밑에가 뭐예요? 여자인 경우는 정관, 남자 같은 경우는 정제가 있는 것이 그게 원칙인 거예요. 정관이 누구예요? 남자 좋게. 정관이 누구예요? 정관이 내 남편 아닙니까? 예, 예. 그러니까 우리 가영 씨는 내 남편이 아니라 이게 누가 있는 거야? 화생토니까 자식이 먼저 있는 거예요. 자식이라면 끔찍이 생각하시는 거예요. 네. 뭐 맞아요. 젊었을 때 뭐 결혼해가지고 얼마 안 됐을 때 얘기를 하면은 쉽게 얘기하면은 애들은 학교 갔다 오면 뭐 맛있는 거 막 엄마가 해줘. 다영 씨가 다 해줘. 남편이 늦게 들어왔어. 당신이 라면 끓여 먹으라 그러고 마는 거예요. 그러진 않아요. 그러진 않아요. 체리 지금도 체리줘요. 지금도. 암만 술이 먹고 와도 우리 다영 씨는 2시에 술 굉장히 먹으면 밥을 안 먹고 댕기는지 늦게 그렇게 아니 밥을 우리 준다나. 다영 씨 사주는요 남편을 끔찍이 하는 사주라니까 이게. 근데 그 네. 양반이 이걸 알아야 되는데 개뿔 모르고 깨끗 그러면 안 된다는 얘기야 이게. 맞아. 이걸 알려줘야 되거든요. 이제도 한바탕 했어. 목이 아파서 물 먹고 싶어. 물 잡수고 와 이러면. 물 잡수고 오세요. 거 나가면 있어서 안 돼. 거실에서 물 먹고 있어. 먹고 있어. 그러니까 이 지장간이 중요한 거예요. 그 지장간 꼭 외우셔야 됩니다. 예. 꼭 외우십시오. 이거 시간 관계상 내가 가진 않을 테니까. 그다음 이 통근과 투관은 굉장히 중요하죠. 네. 그 서영 씨 전번에 학교에서 시험 본 거 한번 보내줬어요? 저 동생한테? 안 보여주셨어요. 그걸 한번 사진을 보여줘요. 사진을 안 찍어 와서 모르겠어요. 다. 거기에 통근과 투관은 상당히 중요한 거예요. 내가 우리 여기 보면 서정 씨 같은 경우에 병화가 여기 있어요, 없어요? 여기 밑에. 여기 밑에 병화가 없잖아. 네. 없죠? 이 통근과 투관이 안 된 거예요. 우리 지금 현재 공부하는 학생 중에도 병진이 하나 있어요. 병진수가 있어요. 이 다인이라고 전부 학교에 왔었어요. 이경화라고. 이 뿌리가 없어. 이렇게 뿌리가 없으면 뭐라고 그래요? 뿌리가 없으면은 남의 일만 시키는 거예요. 사고당간에. 명심하시라고. 내 실속을 못 차리는 거예요. 그러니까 이 공부하시면서 지금부터 실속을 차리시면 되는 거야. 그래서 공부하시는 거야. 알겠어요? 통근과 투관은 뭔지 알죠? 이 글자가 지장간에 있을 때 통근이라고 합니다. 그죠? 네. 그러니까 위에서 봤을 때는 있을 때. 통근, 밑에서 보면 투관. 그죠? 이 하나 예를 보면 이렇게 나와 있어요. 장간 오행 지장간의 동일 오행 만나면서 통근이야. 그렇죠. 그 시험 본고, 통근한 경우. 시험 본고를 내가 다음 주에는 그럼 하나 찍어가지고 보내드릴게. 한번 시험 보세요. 예. 그 다경 씨 시험 한번 보라고 혼자 네. 앉아서. 아니 그리고- 교수님 통근 투간에 있잖아요. 네. 저는 그 서술 쓰라고 하는 줄 알았어요. 그렇게 하는. 그, 그래갖고 교수님은 그평 저거 잘하셨어. 이 사주를 이 통근 투간하면 된다는데 음, 그리고 또 그걸 또 옆에서 썼다. 잘했어요. 아주. 내 봤는데. 자, 뭐요? 임자라고 보세요. 임자. 그죠? 자, 그럼 자는 뭐예요? 자는 지장간이 뭐예요? 자, 임계네, 임계. 그 똑같죠? 이게 뿌리가 너무 상당히 많죠? 네. 그죠? 이런 사람은 뭐 자기 자존심이 뿌리가 너무 세서 뭐라고 그래? 너무 세서 양이라고 그러는 거야, 양이. 꺾어져요. 양이라고 그러는 거예요. 알겠죠? 그게 항상 근데- 보실 때. 근데 교수님 여기에 뭐 가불은 인묘진. 인묘진해 미의 뿌리를 낼 수 있다. 이건 무슨 말이에요? 아, 자, 써줄게, 그럼. 자, 갑하고 우리 여기 있습니다. 있어요? 거기 보면 이제 인묘진이라고 써있어요. 자, 있을게, 예. 묘, 진, 해. 그럼 미죠?
자, 우리 지장간 공부를 해봅시다. 자, 이는 뭐예요? 이는 무병갑이죠? 예. 무병갑 아니에요, 그죠? 예. 갑목이 여기 있다는 얘기죠, 이렇게. 아. 그 얘기예요. 묘는 뭐야? 갑하고 을하냐, 그죠? 이게 뭐야? 갑을이 여기 있다는 얘기지. 그죠? 아. 통은 두가 그 뜻이야. 지는 뭐야? 을개무 아니야, 을개무. 잡아, 을개무. 그죠? 그 뭐야? 을목이 천간에 갑하고 을이 여기 있다는 거예요, 이렇게. 네. 또 해는 뭐야? 무갑인이죠? 무갑인이죠? 네. 자, 갑목이 천간에 있다는 거예요, 이렇게. 또 미는 뭐야? 정을기죠? 목이 천간에 있다는 뜻이야, 이렇게. 아. 그래서 불을 낼 수 있다 이 말이구나. 충분히 알지. 알겠죠? 투가는 뭐냐? 반대. 밑에서. 뭐가비. 나 물 한 잔 갖다 주세요. 갑, 을기무. 그 다음에 18. 갑이 없으면 을이. 갑이 없으면 을이 다 있잖아. 그죠? 갑이나 을이나 네. 음양은 구분하지 않는 거야. 그렇지. 갑, 그죠? 갑, 을, 음양은 구분하지 않는다. 갑. 예, 그렇네요. 예. 음량을 구분하지 않는 데 있습니다. 그 뜻이에요. 그럼 사주팔자 볼게요. 사주팔자 이미 다 아시는 거예요, 그죠? 사주팔자란 태어난 생년월일시, 즉 생년을 연주, 이거 아시는 거야? 연주 따라서 연주, 염주, 생월을 월주, 일주, 생일을 일주, 일주, 생시를 시주로 하여 시주. 네 기둥이라고 하고 생년월일시 각각 천간과 지지로 되어 모두 8글자로 구성되어 있다. 이걸 팔자라고 그러는 거예요. 팔자. 자, 육갑은 어떻게 보는 거냐? 육갑은 천간의 갑을병정과 지지 자출인묘 진서미 신유수례를 짚어가면 그 밑에 나오죠. 갑자. 순서대로 나는 이게 순서대로 나온 거예요. 이게 육갑자예요. 갑을 갑절, 병목, 정령, 무진일사. 알았죠? 이거 충분히 알아듣겠죠, 다경 씨? 이게 예. 이 복습이 상당히 중요한 거예요. 그래서 내가 지금 이제 공부를 한 2번 빠졌기 때문에 어떻게 됐든 간에 빠졌기 때문에 한번 복습을 해드리는 거야. 그 다음에 11페이지 이렇게 자, 그래서 방합은 탄생된다 해서 방합은 뭐라고 했죠? 방위합이라고 했죠? 괜찮아. 예. 방위합. 방위는 뭐예요? 동서남북이에요. 동서남북이에요. 늦게까지 강의하고 갔더니 안 좋네. 자, 요거 다 그림입니다. 요거 다 보세요. 요것도 이제 안 배운 거 조금 더 가미쉽게 보세요. 우리가 인묘지는 알아요. 그죠? 인묘지는 알아. 그죠? 네. 사오미도 알고, 그죠? 예. 신유술도 알아, 그죠? 예. 아는 게 많아졌어, 이제. 그 다음에 해자축도 알아, 그죠? 여기에서 이제, 서정심, 칠판 봐. 맨날 밑에 보지 마시고. 난 서정심 머리 이거만 보인다니까? 맨날. 정수리만 맨날 네가 봐요. 의자가 밑으로 좀 내려갔어. 의자가 밑에 내려갔어. 방석 하나 올려, 방석. 방송 올렸어요. 방송 올려놓은 게 그래. 여기밖에 안 보여. 여기 나한테는 코밖에 안 보여. 네. 코 밑에는 안 보여요. 여기 위만 보여. 자, 여기서 오늘 배울 거, 다른 거. 항상 사주는, 요거 이는 뭐예요? 이게 목화토금 중에서 뭐죠, 이게? 이니? 목화토금 중에서 이 목 아니야, 목. 이게 목이죠, 목. 인목. 인목. 네. 그 다음에 얘하고 반대하고 항상 싸우는 거야. 자, 남만까지 잘랐으면 뭘로 잘라요? 도끼로 자르잖아, 도끼로. 네. 그럼 뭐야? 색덩어리가 여기 있죠? 이게 금이야, 금. 요것이 충이야, 요게 충이야, 요게 충이라고 그래. 인을
맨 처음 배울 때 이 말씀 안 드린 거야. 이제는 좀 아니까 말씀드린 거야. 예. 신. 인신사해충. 그렇지. 인신하고 사해하고 충이고. 자, 그다음에 또 볼까요? 자, 그다음에 뭐냐면 이게 산은 뭐야? 화죠, 화. 예. 자, 해는 뭐야? 물이죠. 그러니까 물과 불에 싸면 되는 거예요. 사해충, 화해충. 충 이런 거예요. 그다음 또, 요 묘는 뭐야? 묘는 뭐야? 묘는 나무 아니야, 나무. 나무하고 금하고 싸면다고 그랬죠? 그죠? 그럼 뭐야? 묘하고 유가 되는 묘충이라는 거야, 이게 묘충. 멸충. 이게 묘충이라니까, 그렇게. 이것도 뭐야? 오는 화죠. 뜨거운 거죠. 뜨거운 거고 찬 거. 좌우충이야지, 좌우충. 알겠어요? 그 다음에 또 뭐야? 진하고 술충, 진술충이고 충미충이야. 요거 아시라고. 이게 육충이라고 그래서 이거. 충이 아시겠죠? 화해충. 예. 저번에 일곱 번째가 대결해서 그냥 그게 충으로 봤는데 이제 요거 내가 가르쳐 주는 이유가 있어. 나중에 이제 요거 배운 다음에 요 웃글에다가 있어요. 위에 거부터 배울 게 또 있어요. 숫자처럼. 위에 게 배울 게 있다고. 그걸 배우면 또 기가 막혀. 빨리 가르쳐 드리는 거 아니야, 지금. 내가 하는 것만 사주 한명서 있죠? 다경시도 있고 다 있죠? 거기만 채울 수 있으면 사주 다 보는 거예요. 다 못 채우잖아요 아직. 그러니까 지금 빨리 배워야지. 알겠죠? 요 인신충 요거 쪽집게라거든 빨리 가르쳐 주세요. 우리. 엄청 빠른 거예요. 요거 이제 그 쪽지 가르쳐 주려고 하는 거 지금. 그다음에 사해충이고 요 묘충이고 좌우충이야 이렇게. 그다음에 진술충이고 충미충. 요 육충이라고 그래. 항상 모든 사물은 중요한 것은 나중에 12운성을 그 60개를 갖다가 뭐 갑자 그러면 욕이라고 해요. 욕. 이런 걸 60개를 갖다 다 배워야 된다고. 다 외워야 되는데 그 배우는 방법을 알려 준다고. 그것이 뭐야? 그것이 바로 사주팔자 공부하는 거예요. 지금은 예를 들어서 언니 거는 항상 머리꽁지밖에 안 보인다니까. 그 좀 어떻게 좀 수업수 방송을 올리시든지. 이불을 깔아 이불. 이불 깔든지 좀 해요. 이렇게 서면 이 정도인데요. 서도 왜 세게 낫겠어? 답답하지 않아서. 자, 봐요. 이거 반드시 알아야 되는 것은 나중에 뭘 배우냐면은 자, 이제 병진하다. 의자 두 개 놓고 앉으란 말인가? 이거 그럼. 어떻게 공부를 하나? 너무 높은데. 하나 더 앉아요, 하나 더. 뭐 하나 깔았어요? 의자를 두 개 놨어요. 베개 갖다 놔요, 베개. 그래 베개를 올라가는 게 낫겠다. 맨날 언니 머리만 보고 앉았다니까, 내가. 정수리만. 이번에 개업할 때 손님 많았겠네요. 예 너무 많았어요. 그러니까 그날 공부한다는 게 말이 안 돼서 네. 빼놨어요. 떡을 한 가마니 넘게 했는데 다 나갔어요. 수건도 한 500장 했는데 다 나갔고 해먹었죠. 아이고. 그저 뭐야 다경 씨하고 소정 씨 내가 전번에 학교에서 내가 타올 하나 해놓은 게 있어. 경북대학교. 네. 그걸 하나씩 드릴게. 그 석자 교수 된 기념으로 하나 게 있어요. 네, 다음 넷째 주 갈게요. 예, 그때 오실 때. 토요일 날. 그때 9월달에 놓고 10월달 10월 2일. 예. 그때 내가 드릴게. 네. 거기 보면은 타월도 있잖아. 타월도 기왕이면 그래도 대학에 교수께 딱 안 있는 게 좋잖아요. 하나 딱 걸어놔도. 안 그렇습니까? 뭐 개업도 좋지만. 자, 봐요. 이걸 왜 가르치냐면 여기 칠판 보세요. 네. 병진 아니야, 병진. 네. 병진이 나중에 배워 이제 신자진 하면은 이것이 뭐가 되냐면은 관대가 돼요. 관대가 되는 거야. 관대. 대웅에 앉은 거야. 대웅에. 그 대웅에 앉으면은 공부 안 하면 고생하는 거예요. 공부를 많이 하면 뭐야? 판검사 되는 거야. 공부 안 하면 뭐야? 쎄 빠지게 일만 하는 거야 이거. 지금 다경 씨가 지금
맨날 일만 하잖아 지금. 그렇다니까. 이걸 가르친다고 이걸 가르친다고 내가. 요거 끝난 다음에 숫자 가고 끝난 다음에 그거 가르칠 거라고. 또 병호 아니야 병호. 예. 병호는 뭐냐면 이건 또 양이냐 양이. 양이는 뭐야? 카리스마가 있는 거 카리스마가 있는 거예요. 카리스마가. 언니 같은 경우에 오하면 병리정 아니야. 뿌리가 확실히 있죠. 예. 뿌리가 확실히 있잖아. 네. 확실히 있으니까 뭐야? 신랑 말 안 들으면 신랑 패버리는 거야 거꾸로. 경기장. 오히려 다영 씨는 신랑이 꽥꽥거리면 꼼짝 못하고 우리 저기 뭐야 서동 씨는 꽥꽥거리면 배줄 차는 거예요. 그 차이요. 통군 투관이 그 차이라고. 우리 다영 씨는 착하게만 한 거야. 예. 이 씨는 못되졌어요. 제일 못됐대요. 이 세상에서 음. 제일 못됐대. 아이고 그 못된 못된 거 구경을 못 해서 그러면 그렇지. 그럼 다음에 10월달에 그냥 학교로 와버려. 하루 비워놓고. 그래야 똥 싸야 마누라 귀한 줄 알아. 들을라 또 괜히. 진짜 그만이 있어. 아 정말이에요. 사람 그렇게 혼내는 거야 그게. 자기 항상 자기 배우자가 있으면 그 귀한 걸 몰라요. 없어져 봐야 알아. 없어져 봐야 알아. 응? 요걸 내가 나중에 가르칠 거라고. 알겠어요? 자, 임묘지는 뭐야? 임묘지는 봄이죠. 사오미 여름이고 신유술은 금요. 여기 2월이 양력 2월이에요. 양력 2월이 음력 2월이다. 그죠? 아시겠죠? 아, 응. 지금 이거 음력으로 하기 때문에 음. 이미 1월이죠. 음력 1월이죠. 요게 2월이라고 2월. 아니 2월이란다. 요거 계절합 할 때는 2월이 음력 양력이 똑같한다. 응. 그렇게 예. 했죠 교수님. 2월 4일이 1월이야. 그거 아셔야 돼 꼭. 알겠어요? 2월 4일이 1월 되는 거야. 음력으로. 근데 이 책에는 왜 임묘진이 1, 2, 3이라고 적어놨어요? 그게 2월 4일. 이게 뭐냐면 2월 4일에 이게 2월 4일부터 하는 거야. 그러면 양력이라는 거예요? 양력 2월 달이 음력 1월이죠. 그렇죠. 그 얘기야. 양력 2월이 음력 1월 달이야. 양력 2월이 음력. 그래 지금 음력으로는 임묘진이 1, 2, 3일이라는 얘기잖아요. 그렇죠. 이게 뭐야? 2, 3, 4, 5야 이게. 아시겠어요? 이제 알았어요? 한번 맨 처음부터 안 가르치는 이유는 맨 처음은 이거 하기도 바쁜데 두 번, 세 번 할 때 이렇게 한 번씩 더 하는 거야 내가. 아, 2, 3, 4. 그렇구나 하는 거 아시죠? 근데 왜 여기는 1, 2, 3 적어놨냐고. 그게 음력이라니까 그게. 음력. 이 음력이야 이게. 음력 1. 음력이 인월이 인이 음력 1월 달이라니까 그 뜻이에요. 아 그렇죠. 음력 1월이 맞죠. 예. 묘는 음력 2월이고. 음력이라 해놨네. 책에다 음력이라 해놨다. 음력이라. 네. 써놨잖아 여기다가 1월 인월이 된다. 인월이 된다 써놨잖아. 인월이. 그게 뭐야? 입춘날 입춘일시가 바로 기준이에요. 예. 이거 완전히 알고 가야 돼요. 알겠죠? 충분히 이제 양력 2월이 음력 1월이다. 예. 그러니까 2월 4일이 음력 1월 달이다. 1월 시작이다. 여기 제일 위에 해놨잖아. 양력 2, 바로 2월 해놨잖아. 3, 4일이 음력 1월 인월이다. 1월이다. 그죠? 입춘일시가 되는 것 기준이다. 그 다음에 12페이지가 봅니다. 12페이지는 음양오행인데 이게 뭐예요? 우리가 태극이 음양오행이에요. 그죠? 자, 태극이 음양으로 분화되어 변하듯 내가 요 나온 게 보니까는 뭐 40분 제한을 안 본다고 해서 눌러버렸어 내가 그냥. 안 나와도 될 것 같아. 40분. 예. 자, 하늘의 오음과 땅의 육계도 각각 음양의 짝을 이루며 목화 토금수 5분의 2치로 자축인묘 진섬이 신유술에는 6개 2치로 변화작용을 한다. 이를 일컬어 10간 12지라고 하는 것이다. 음양이 짝을 이루는 게 아니고 짝을 이루는 거지. 짝이야. 짝이에요. 지금 뭐야? 그 얘기는 뭐냐면은 목이면 인목, 묘목이 지지에 있다 뜻이에요. 다불은 이렇게. 가는 줄기라는 것이며 지는 가지라는 것이다. 하늘은 큰 변화의 줄기요 변화의 완성은 가지인 땅에서 이루어진다. 그래서 항상 보면은 천간에 있는 꽃들은 나무는 크지만
꽃이 작아요. 잘 보시라고. 음, 큰 사과나무다 보면 사과꽃이 거의 작아요. 작아요. 백꽃이 작고 대추꽃이 작고 다 작잖아. 그러나 네, 밑에 보면 깡꽃도 작아요. 밑에는 뭐야? 밑에는 무슨 뭐가 장미가 피었다. 이따 말하잖아. 그 지지는 큰 거야. 아, 그걸 보시라고 이제 보시라고 봐. 아, 예. 옛날에 네네. 말 안 해준 이유는 그가 그때 말하면 더 골치 아파서 못해. 그때는 그거 말 알려주고 지금 더 가면서 알려주는 거예요. 네, 뭐야 지질 보면 자축이면 진성이면 뭐야 땅에서 나는 꽃들이 이만하잖아. 무슨 국화 무슨 뭐 이런 것들 다 크잖아요. 예, 예, 응? 맞아요. 대추나무 같은 거 뭐야 꽃이 요만해. 예. 그죠? 그거 이제 아신 거야 오늘. 알겠죠? 그 대신에 뭘 매? 열매를 넣는 거야. 열매를 넣는 거야. 열매를. 예? 그래서 뭐야? 그래서 항상 가불목이 있는 사주는 열매를 얻을 수 있는 사주예요. 꼭 아시라고. 근데 그게 없다 하더라도 10년짜리 운이라든가 1년짜리 운에서 또 얻을 수 있는 거예요. 알겠습니까? 그럼 뭐야? 있는 놈보다 없는 놈이 뭐야? 그럼 또 시간이 걸리겠지 그러면은. 그렇죠. 똑같이 먹은 들어도 나는 있으면 뭐야? 우선 밥이 있으면 밥 집에 있는 거 먹는데 없으면 밥을 해서 먹으려니까 배가 더 쪼좀 곤겠죠. 그 뜻이야. 그 차이야. 한 번 더 하는 이유를 알겠죠, 그죠? 충분히 네. 머리 쏙쏙 들어오죠. 지금 현재 여기 하시는 분들은 학교에 우리 그 김민희 교수가 가르치는데 그 교수는 잘 가르치는데 걔는 그 학생들의 마음을 아직 못 읽어요. 지만 공부하고 앉았지. 아, 저기요. 어, 저 교수님. 조 교수. 뭐 본 교수가 아니니까 그럴 수가 있죠. 그러나 그다고 그냥 못 가르친다 할 수가 없는 거예요. 그 사람 또 자존심 있으니까 잘 가르친다고 그래요. 그러나 그래서 이번에 시험 본 거 보면 여러분 우리 서동 씨가 더 좋아. 거기는 그건 못 배웠단 말이야. 그러니까 메인한테 배워야 좋은 거야. 메인한테 배워야. 네. 근데 그 사람도 잘 가르쳐요. 다 가르치는데 잘하시던데요, 내가 잘해. 보니까. 최선을 다하는 사람. 그리고 그 심판이 그날 적어놓은 다 외우라는데 한 번도 못 외웠네. 시험 공부한다고. 자, 그럼 이제 오행은 뭐냐? 오늘 사무실에서 한 3시간 강의하고 왔더니 코가 또 안 좋네. 에어컨 바람 쐬었더니. 내가 뭐 비염 있어 그래요. 예. 봄 되면 비염 있는 사람들 아. 가을이고 찬바람 나면 죽겠어요. 죽는다니까. 자, 그 다음에 이제 13페이지로 넘어갑니다. 오해의 목은 기본 성정이 있는 거예요. 기본. 그죠? 목, 화, 토, 음선 이것은 각자 읽어보시라고요. 화는 뭐야? 화부터 읽어줄게요. 두 분이 화야. 그죠? 화는 퍼지는 기운이 강하며 계절로는 여름에 해당되겠고 방위로는 남쪽이고 세월로는 적색이고 하루 좀 한낮에 해당된다 했어요. 그만하자.